హాయ్ అందరికీ నమస్తే. వెల్కమ్ టు టేస్టీ విలేజ్ వంటలు. నేను ఇవాళ మీకు ఈవినింగ్ టైంలో తినేటువంటి ఒక మంచి స్నాక్ని చూపిస్తున్నాను. స్వీట్ కార్న్తో చేస్తున్నాను అనమాట. క్రిస్పీగా చాలా క్రంచీగా ఉంటుంది. దానికి మీరు ఏ పేరు పెట్టుకున్నా పర్వాలేదు. క్రిస్పీ కార్న్ కానీ క్రంచీ కార్న్ కానీ ఏదైనా పెట్టేయచ్చు. పిల్లలైతే చాలా ఇష్టంగా తినేస్తారు. పెద్దలు కూడా చాలా ఇష్టంగా తినేస్తారనమాట. సాయంత్రం వేళలో తినే బెస్ట్ రెసిపీ అనమాట ఇది. దీన్ని ఏ విధంగా తయారు చేయాలో నా స్టైల్లో చూపించేస్తాను. పదండి. స్వీట్ కార్న్ తీసుకున్నానండి. అవన్నీ ఒలుచుకున్న తర్వాత పైన తొక్కంతా ఒలిచేసిన తర్వాత నేను ముందుగా కడిగేసుకున్నాను. తర్వాత ఒలిచేసుకున్నానండి. నీళ్ళు కాస్తంత మరిగిన తర్వాత నీళ్ళలో వేసేసుకున్నాను స్వీట్ కార్న్ అనేది. 5 నుంచి 6 నిమిషాల పాటు ఉడికించుకున్నాను అనమాట. ఎక్కువ టైం పట్టదు స్వీట్ కార్న్ అయితే. అదా నీళ్ళు తీసేసుకుని చిల్లులు గరిటెతోటి ఇలా పక్కన పెట్టేసుకున్నాను అనమాట. స్వీట్ కార్న్ అనేది నీళ్ళు అనేది ఉండకుండా ఉంటేనే మంచిది. ఈ కార్న్ అనేది చల్లగా అయిపోతుందండి. ఇలా ప్రెస్ చేసుకున్నాను అనమాట. నేనైతే గెరెట్తోటి వెడల్పాటు దాంతో ప్రెస్ చేసుకోకపోతే అవి ఆయిల్లో వేసినప్పుడు పగులుతాయి అన్నమాట. అలా పేలినప్పుడు ఆయిల్ అనేది మన ముఖం పైన పడుతుంది. పిల్లలు ఎవరన్నా పక్కన లేకుండా ఉంటేనే మంచిదండి. డీప్ ఫ్రై చేసేటప్పుడు వాళ్ళ పైన పడుతుంది అనమాట. అలా నలగకపోతే మాత్రం పగులుతాయండి. జాగ్రత్తగా మీరైతే అలా చిన్నగా ప్రెస్ చేసుకోవాలి. కార్న్ఫ్లోర్ వేసుకున్నాను ఒక 2 స్పూన్లు. దానికోసం 1 స్పూన్ మైదా వేసుకున్నానండి. తగినంత సాల్ట్ వేసుకున్నాను. ఇది మిరియాల పొడి అండి. 1 స్పూన్ మిరియాల పొడి వేసుకున్నాను. కొంచెం వాటర్ వేసుకుంటూ కలుపుకోవాలండి. ఒకేసారి వాటర్ వేసారంటే జారుగా అయిపోతుంది. ఒక్కోసారి పలచగా అయిపోతే కూడా రాదనమాట. ఆయిల్ ఎక్కువ పీల్చుకుంటుంది. పసుపు వేసుకున్నానండి మంచి కలర్ కోసం. నీళ్ళు వేసుకుంటూ కొంచెంగా కలుపుకోవాలి. నాకేంటంటే మైదా సరిపోలేదనమాట. ఇంకొంచెం వేసుకున్నాను. ఎక్కువ వేసుకున్నా కూడా కొంచెం కార్న్ అనేది కనపడుతూనే ఉండాలి. అందుకని మరి ఎక్కువగా వేసేది పిండి. 2 స్పూన్ల మైదా 2 స్పూన్ల కార్న్ఫ్లోర్ అయితే కరెక్ట్గా సరిపోయింది నాకు. ఆ కన్సిస్టెన్సీ చూసారా అలా ఉందన్నమాట. ఎక్కువ జారుగా ఉంటే ఆయిల్ అంతా ఎక్కువగా పీల్చేస్తుంది. బాండలి బాగా వేడెక్కిన తర్వాత మనం అయితే ఆయిల్ పోసేసుకోవాలి. ఆయిల్ బాగా వేడెక్కిన తర్వాత అంచుల వెంట ఈ కార్న్ అనేది విడుచుకోవాలన్నమాట. జారు విడుచుకోవాలి ఆయిల్లో జాగ్రత్తగా. మధ్యలో మాత్రం ఆ పిండిని వదులుకోకండి. ఎందుకంటే కొంచెం ఆయిల్ పైన పడుతుందన్నమాట. అంచుల వెంట వేసుకుంటే ఆయిల్ అనేది పైన పడదు. పొంగి ఎక్కువ వచ్చేస్తుంది మధ్యలో వేస్తే. వేసిన వెంటనే కదిలించకండి. పిండి అంతా పట్టేసుకుంటుంది అనమాట గెరిటికి. కొన్ని సెకండ్స్ అయిన తర్వాత అలా కలుపుకోవాలి. మనము కొంచెం పగిలినట్టుగా పగలగొట్టుకోవాలన్నమాట. అవన్నీ దగ్గరగా అంటుకొని ఉన్నాయి కదా, ఆ గరిటతో పగలగొట్టుకోవాలి. మీడియం ఫ్లేమ్లోనే అంతా కూడా ఫ్రై చేసుకున్నాం అనమాట. ఎక్కువ టైం పట్టదు. ఆల్రెడీ కార్న్ అనేది ఉడికిపోయింది కదా వాటర్లో. ఎక్కువ టైం పట్టదు అనమాట. ఉడికింది అనేది దానికి గుర్తుగా మీకు ఆ బబుల్స్ అనేవి ఆయిల్ బబుల్స్ అనేవి ఆగిపోతాయి. అప్పుడు ఉడికిపోయింది అని అర్థము. అవన్నీ తీసేసుకోవాలి వేరొక ప్లేట్లోకి. ఇప్పుడు పచ్చిమిర్చి చూసారా, పచ్చిమిర్చిని కట్ చేసుకుని నేను అలా ఆయిల్లో ఫ్రై చేసుకున్నాను. అలాగే కరివేపాకు కూడా వేసుకొని ఫ్రై చేసుకొని పక్కన తీసేసుకున్నానండి. సౌండ్ చూసారా గలగలమంటూ ఉన్నాయి. ఆ విధంగా ఉంటే చాలా క్రిస్పీగా ఉన్నట్టు అనమాట. అంత కారం మీరు ఎంత తినగలరో అంత కారం అయితే వేసుకోండి. నేనైతే 1 స్పూన్ వేసుకున్నాను. చాట్ మసాలా కూడా తీసుకున్నానండి. మీకు అందుబాటులో లేకపోతే వదిలేసేయండి. ఒక పావు చెంచా వేసుకున్నాను. చక్కగా కలిసేట్టుగా కలిపేసుకోవాలి మనము. చివరిగా మనం ఏంటంటే తినే ముందుగా ఫ్రై చేసుకున్న మిరపకాయలు కరివేపాకు చూసారా చాలా బాగుంటాయండి. నాకైతే చాలా ఇష్టం మిరపకాయలు అలా తినేయడానికి. మీ అందరికీ నచ్చలేదు అనుకుంటే మాత్రం మిరపకాయలు వద్దు అనుకుంటే స్కిప్ చేసేయచ్చు. డైరెక్ట్గా అలా తినేసినా కూడా చాలా బాగుంటాయి అన్నమాట. మీ అందరికీ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. నా ఛానల్ని సపోర్ట్ చేయండి. మీ అభిప్రాయాలు సూచనలు ఏమైనా ఉంటే నాకు కామెంట్ బాక్స్లో చెప్పండి. థ్యాంక్ యూ.